యేసయ్య వస్త్రపు అంచును తాకిన స్త్రీ. మత్తయి 9:20-22లో 12 సంవత్సరాలపాటు రక్తస్రావంతో బాధపడుతున్న ఒక స్త్రీ జనసమూహం మధ్యలో యేసయ్య వెనుక నుంచి వచ్చి ఆయన వస్త్రపు అంచును తాకింది. ఆమె హృదయంలో ఇలా నమ్మింది, ఆయన వస్త్రమైనను తాకగలిగితే నేను స్వస్థత పొందుతాను. ఆమె ఆ తాకింపుతో వెంటనే స్వస్థత పొందింది. యేసయ్య తిరిగి చూసి ఆమెను చూశాడు మరియు ఇలా అన్నారు, తమ్మీ, ధైర్యంగా ఉండు, నీ విశ్వాసమే నిన్ను స్వస్థపరిచింది. ఆ సమయంలో ఆమె పూర్తిగా నయమైంది. స్త్రీ యొక్క నిర్వచనాత్మక విశ్వాసం. ఆమె తన సమస్యతో తానే బాధపడుతూ వచ్చినా భయంతో నిశ్శబ్దంగా నమ్మికతో యేసయ్యను తాకింది. యేసయ్యకు మనం నమ్మకంగా దగ్గరయితే ఆయన మన సమస్యల్ని గమనించి శారీరకంగానీ ఆత్మీయంగానీ స్వస్థతనిస్తారు.